都唔講到嘅，都唔講嘅。好好睇啊！好睇。找到理想，一於要站在台上。發現在模樣，終歸會成為罪行。這個為誰形象，今點算前心妄想？日滿翻如雲都會得各樣讚賞。就算高峰峻嶺，聽不到遙遙炮仗，別怕在盡頭上，只聽到一聲拍聲。就算踏盡前路，只找到心中理想，亦要高叫聲、呼叫聲、讚譽拍掌。一世未幸福，新理想，係憑力拼，未怕苦不慌張。只怕上一雙，就要攀高峰，就算身帶傷未停步。為誰形象，今點算前心妄想？任我翻如雲都會得各樣讚賞。就算高峰峻嶺，聽不到歡呼拍掌，別怕在盡頭上，只得到一聲拍聲。就算踏盡前路，只找到心中理想，亦要不退縮，未回望，不退縮，未回望。飛躍起未停步，翱翔。好精彩啊！多謝晒 Rennie、Coco 同埋 Hilda， 你好。我覺得佢三位造型真係有似阿妹細個嗰啲表演裝啊。大個之後真係